เอาไปพี่น้อง เอาครับผม สวัสดีเอฟซีครับผม สวัสดีเอฟซีทุกท่านครับผม เอามาตามตัวเลขพระปู่ลึกลับครับผมเนาะ ลึกลับพี่น้อง เป็นจังไดกับปู่งวดที่ผ่านมาที่ว่าจังไดก็ต้องซื้อ จังไดก็ต้องซื้อ โอ้ย วันเจ้าของสิบ่ได้ ว่ามันสิบ่ได้ มันตีเที่ยงแล้วเนาะ โอ้ เหลืออยู่ 30 นาที ตีเที่ยงมื้อเลขออกนั่น โทรไปทางบ้านห้าสายบ่รับ โอ้ สายที่หกมันบัดมาฮอดหลังแผงพอดี มันไปเก็บเห็ดก็เลย เอา ขาดอยู่ได้อยู่ดอกว่า มันเป็นจังไดปู่ที่จังมาซ่าคักแท้ เอา เลข ว่ามันเอาให้พ่อใหญ่ไหวแล้ว โอ้ ว่ามันเอาให้แล้ว เออ เลขตัวนี้เลยบ่สนใจบัดนี้ บ้ามันสิแม่นบ่แม่น มันเป็นคืออำลำอำลำ โอ้ ก็เลยเข้ามาเบิ่งอยู่ในอันสมุด เอ้า มีบ่ติ บ่ทันได้ให้ผู้ใดว่าเลขว่า โธ่ คันให้แล้วมันสิ สิกาไว้นะ ให้ตัวนี้ ให้ตัวนี้ ให้ทีมงานทางช่อง กากบาทไว้นะ เออ อันนี้บ่ทันได้มีกากบาท เออว่า อ๋อ ทันได้ให้ผู้ใดจักคนตัวนี่ว่า เลขตกหล่นบ่ปู่ เดี๋ยวงวดลงกูสิเอาให้แต่หัวปีเลยว่า ศูนย์ในเจ้าของกับฟองนั่นเนาะ 92 บนอย่างเดียว บนอย่างเดียว สองตัวบ่ปู่ สองตัวเท่านั้น 92 เท่านั้น โอ้ บอกไอ้ทางบ้านว่าคันมีทุนแล้วมึง ไอ้ตั้ง 92 ไว้แล้วมึงเอาศูนย์ลงไล่ลงมาฮอดเก้า ฮอดเลขเก้าโลด โอ้ หลักร้อย โอ้ มึงเอา โอ้ย บ่มีทุนแหมพ่อว่านะ โอ้ แต่ที่ว่าหลักหน่วยหลักสิบนี่คือ 92 ยืนไว้แล้ว ยืนไว้แล้ว แต่ว่าอยากได้สามตัว ให้รูดใส่เลย คือว่ามักตัวใดหาใส่ แม่น มักตัวใดหาใส่ ได้ศูนย์ฮอดเก้า โอ้โธ่ มันว่า โอ้ย หลายตัวอยู่เลย เอาหลายตัวโพดติ ได้ศูนย์ฮอดเก้า เอาหลายตัวมันก็ มันก็นั่นก็กันอยู่เด้ เอ้ย เลขสามตัวบ่คือเลขสองตัว มันได้ติปู่ มันเลยว่าบ่เอาดอก มันก็เลยเอาแต่เฮือน 92 92 เอา 92 ปู่ได้หลายคือกัน บ่ได้ ได้ 6,000 โอ้ย มันมอน่ะติปู่ เอาได้ 100 หนึ่งก็ถือว่าดีเติบอยู่นี่ โอ้ เขาอันสิบ่เอา มันสิเที่ยงแล้ว คันเที่ยงนี่เขาสิ เขาปิด เซารับ เขาปิดรับแล้ว เขาสิส่งป่วยแล้ว แต่งวดนี้นี่บ่ลืมแม่นบ่ปู่ บ่ลืม เอาตัวนี้เลย เม็ดเดียว อย่างเดียว บ่ เม็ดเดียว เอ้า เป็นจังได๋ ตัวใด มันมีที่มาบ่ปู่ ใจฮ้ายเว้ย ฮะ หรือว่า ศูนย์แล้วติ บ่ อันนั่นสิ ฮะ โอ้ โอ้ นี่งวดที่ผ่านมา 92 อ๋อ พี่น้อง งวดที่ผ่านมา ที่ผ่านมา วงกลมเมืองเกิ้งอยู่หั่น มีไอ้งวด 081 มีวะ วันที่ 1 อ๋อ พี่น้อง มี 92 เอาบ่ อันซุมนั้นบ่แม่น เดี๋ยวสิเบิ่ง ตัวแม่นชุดนี้บ่ปู่ ไอ้มันอันซุมนี้ ไอ้บวกลบคูณหารนี่บ่เกี่ยวกัน ไอ้เอาแต่ 081 ตัวเดียว 081 081 ตัวเดียว งวดวันที่ 1 นี่ เออ งวดที่ฮอดเฮาเนี่ย โอ้ อันนั้นอันเลขเฮ็ดคำนวณเด้นั่น มันมีตัวปิดบังไว้อยู่ ให้เขาเจ้าเบิ่งได้ แต่ว่ามันเฮ็ดบ่ได้ดอก เพราะว่ามันมีตัวปิดบังนี่แหละ มีจุด จุดซ่อนเร้นเนี่ย โอ้ 081 เม็ดเดียว เม็ดเดียวเลย บัดนี้ไอ้มื้อนั้น มื้อก่อนนั่น ไปอันในเมี่ยงกับ สจ. เอ้ย ปู่ไปหาเหมาลอตเตอรี่บ่ ลาวอันว่า เอ้า คันหลักร้อยนี่อัน ผมก็ได้แต่ศูนย์นั่นนะ นั่นเลยเข้ากันกับลาว โอ้ เรียกว่า ไอ้เลขสองตัวนี่ 81 เด้อ นั่นโดน ลาวเลย ลาวไปหา ได้บ่ได้บุ 081 บ่ปู่ 081 ตัวเดียวเม็ดเดียวพร้อม ตัวเดียวเม็ด ฟันบนพร้อม แก้ โอ้ แก้น้องหัน คันน้องมันสิตกคือว่าตกแก้ โอ้ย ว่าหัน โอ้ย เสียดายหลายสิปู่ วันที่บ่ได้เนาะ มันจ่อ ชุดโพดเต็มพี่น้องเอ้ย จนว่าสิเที่ยงแล้วเนาะ โอ้ 081 เด้อพี่น้องเด้อ สองตัวก็คือ 81 เนาะปู่เนาะ แม่น เน้นบนเด้อพี่น้องเด้อ หรือว่ากันไว้ก็ได้ แต่ว่ากันพวกนั่นคือ ก็มันเลขบ่หลายตัว อ๋อ มันบนล่างได้อยู่ดอก งวดที่ผ่านมา 92 เลี้ยงปู่ว่า 92 บ่เอา ตรงๆ บ่เล่น เล่นได้อย่างเดียว 92 มันเฮ็ดได้ตัวนั้นเด้ งวดนี้ 081 พี่น้อง มีสูตรพร้อม แต่ว่า อันนี้ได้สูตรติ ได้ไปก็เฮ็ดบ่เป็นดอก เฮ็ดบ่เป็นดอก มีที่ไปที่มาอยู่ สูตรเด้อพี่น้องเด้อ เอาสูตรให้เพิ่นเบิ่งโลด โอ้ กล้าเปิดเลยบ่ปู่ สูตร เพราะว่ามันมีเคล็ดลับอยู่หั่นอยู่ โอ้ มีเคล็ดลับ ขายมันเบิดบ่ปู่ บ่ หมดบ่ได้ดอก เพราะว่าตั้งแต่อันไปเอาอยู่ทางบ้านหนองก๋อย ทางบ้านสิริพรนั่น ก็ 2,000 พุ้นเด้ ขายมัน โอ้ อ้าว ไปเอางวดที่แล้ว ได้แค่นี้แม่นบ่ปู่ แม่น โอ้ เฮ็ดสองสูตรก็ได้ ไอ้ ฮะ 08 081 คือเก่า โอ้ เฮ็ดจั่งใดก็ได้ชุดนี้ เลยสิบ่ถิ่มเลย โอ้ โอ้ย ที่ว่ามันออกมาตัวนี้นี่ ทางบ้านเขาเจ้าก็สิถืกคักอยู่ จัดไว้ละไปปู่ จัดไว้ไป นำไว้ไป ไอ้มื้อวานมื้อก่อนให้พญานันท์ไปหา สจ.นั่นไปหา รถตุ้ม พี่น้อง 081 สองตัว 81 เด้อพี่น้องเด้อ บนอย่างเดียวครับผม แต่ว่าอันล่างมีอยู่เด้ แต่ว่า ฮะ ล่าง ตัวไหนปู่ ล่างมาจากปู่เด้อปู่ เขาบ่มัก ไอ้ เอาว่า มันต่ำโพดเว้ย เอามาเลย 00 แหม เอาล่างพร้อมพี่น้อง มันน่าเกลียดโพด เอา 00 ตัวเดียวเนี่ย โอ้ย บ่แน่เด้ปู่ ว่าหันมันก็ยังออกเนาะ ล่างกับมา โอ้ ล่าง บัดบ่มัก บัดบ่มัก เลขบ่มักเนี่ยมันออกอ่ะ แต่เก่านี่เลขบ่มักนี่ชอบออกซะเด้ เออ นิสัยมัน เอาพี่น้อง มาเพิ่มล่าง เลขบ่มัก แต่ว่าบ่อยากบอก ตัวนี้แหละมันสิออกอ่ะ 00 ตัวเดียว เฮ็ดได้บาดใดก็ได้ 00 เฮ็ด โอ้ เฮ็ด มันมีสามสูตรเด้ตัวนี้ เฮ็ดก็ได้สามอัน ได้ 00 คือเก่าเลยว่า โอ้ สิบอกกันเนาะ บอกบ่เนาะติ เออ หนูบ่มักแต่เลข 00 เนี่ย โอ้ มันต่ำโพดแน่ เอาพี่น้อง เลขล่างมาพร้อมเด้อ ติดศูนย์บนศูนย์ล่างต้นนี่ บน 081 สองตัว 81 เด้อพี่น้องเด้อ ล่าง 00 ครับ งบหน่อย ห้ามพลาดเด็ดขาดครับผม ทางบ้านก็ว่า สิซื้อนำอยู่ดอก คัน 00 นี่ ซื้อง่ายนะปู่ มันเลขเป็นเลขง่ายๆ นะ บ่ต้องกลับพร้อมเนาะพี่น้อง เอาฝาก แม่น ตอน FC สุขุทุกคนครับผม